హాయ్. హలో అండి. నమస్తే. ఈ రోజుటి వీడియో అనేది ఒక మంచి టిప్ అండి. న్యాచురల్ హోమ్ రెమెడీ. పసిపిల్లల్లో జలుబు, దగ్గు చేసినప్పుడు ఈ రెమెడీని చేసి ఇవ్వడం వల్ల పిల్లల్లో జలుబు, దగ్గు ఎటువంటి ఇన్ఫెక్షన్స్ రాకుండా చాలా బాగా ఉపశమనం అనేది కలుగుతుంది. ఓకే. ఈ హోమ్ రెమెడీని ఎలా తయారు చేసుకోవాలి? ఎటువంటి ఇంగ్రీడియెంట్స్ కావాలి అనేది చూసేద్దాము. ఓకే. ముందుగా మనము తీసుకుంటున్నాము తులసి ఆకులు. చాలా ఫ్రెష్‌గా ఉన్నటువంటి అప్పుడే తెంపుకొని వచ్చినటువంటి తులసి ఆకులు తీసుకోండి. మీరు గుర్తుంచుకోవాల్సిందేంటంటే పూజ చేస్తూ ఉన్నటువంటి తులసి చెట్టువి ఆకులు తెంపకండి. అది తప్పవుతుంది. మనం సెపరేట్‌గా పెరట్లో ఒక తులసి చెట్టుని వేసి పెట్టుకోవాలి. ఇలా ఉపయోగపడుతుంది అప్పుడప్పుడు. చూడండి, ఇప్పుడు ఈ తులసి ఆకులను ఒక పాన్ పెట్టుకొని గ్యాస్ పైన ఆకుల్ని మంచిగా వాటర్‌లో క్లీన్ చేసుకోవాలండి. ఎందుకంటే దుమ్ము, ధూళి ఇలాంటివి ఉంటాయి కదా! సో, అదంతా కూడా పిల్లలకి ఎఫెక్ట్ కాకుండా మంచిగా నీళ్ళల్లో కడుక్కొని పక్కకు తీసుకోవాలి. ఇప్పుడు ఈ తులసి ఆకులను వేడిగా ఉన్నటువంటి పెనం పైన ఒక్కొక్కటిగా ఈ విధంగా పెట్టుకోవాలి. తులసి అనేది చాలా బాగా ఉపయోగపడుతుందండి. ఇందులో యాంటీ మైక్రోబియల్, అలాగే యాంటీ ఇన్‌ఫ్లమేటరీ, యాంటీ టస్సివ్‌గా కూడా ఉపయోగపడుతుందండి. యాంటీ టస్సివ్ అంటే కోల్డ్, కాఫ్ ఇటువంటివి అన్నీ కూడా రిలీవ్ చేయడంలో ఎక్సలెంట్‌గా వర్క్ అవుతుందండి. తులసిని మదర్ ఆఫ్ మెడిసిన్ అని కూడా అంటారు. అలాగే క్వీన్ ఆఫ్ హెర్బ్స్ అని కూడా అంటారండి. చూడండి, ఈ తులసి ఆకుల్లో ఉన్నటువంటి వాటర్ అంతా పోయేంత వరకు మనం వేడి చేసుకోవాలి. తర్వాత సపరేట్ చేసుకొని మనము ఇప్పుడు తల్లిపాలని కొద్దిగా ఉగ్గు గిన్నెలో తీసుకున్న తర్వాత మిరియాలు వాటిలో ఒకటి తీసుకుంటే సరిపోతుందండి. అలాగే కొద్దిగా వెల్లుల్లి, వీటన్నింటినీ కూడా మెత్తటి పేస్ట్ లాగా చేసుకోవాలి. తల్లిపాలతో మనము ఎక్కడ కూడా ఇందులో మనం వాటర్ యాడ్ చేయకూడదండి. దీన్ని గుర్తుపెట్టుకోవాలి. ఎందుకంటే మనము పసిపిల్లలకి ఇస్తున్నాం కాబట్టి వాటర్ యాడ్ చేయకండి. బిలో 6 మంత్స్ అయితే. ఆఫ్టర్ 6 మంత్స్ అంటే 6 కంప్లీట్ అయిన తర్వాత కావాలంటే కొద్దిగా వాటర్ యాడ్ చేసుకోవచ్చు. నేనైతే మా పాపకి తల్లిపాలనే యాడ్ చేసేసి ఫైన్ పేస్ట్ లాగా చేసుకున్నాను. ఈ విధంగా పేస్ట్ అయిన తర్వాత ఆ పేస్ట్‌ని ఈ తల్లిపాలల్లో కలుపుకోవాలి. ఇప్పుడు మనము ఫిల్టర్ చేసేది ఉంటుంది కదా! దాంట్లో ఇదంతా కూడా వేసేసుకొని సపరేట్ చేసుకోవాలి. పైన ఉన్నటువంటి ఈ విధంగా లీవ్స్ అంతా కూడా సపరేట్ అవుతుంది. అప్పుడు చాలా పర్ఫెక్ట్‌గా మనకు రెడీ అవుతుందండి. చూడండి, ఇలా అయితే సరిపోతుంది. పిల్లల్లో ఇప్పుడు మనకు వస్తూ ఉన్నది ఫ్లూ సీజన్ అండి. అంటే చలికాలము. మనకు ఎంతవరకు ఫిబ్రవరి వరకు ఇలాగే ఉంటుంది. పిల్లల్ని చాలా జాగ్రత్తగా చూసుకోవాలి. ఇప్పటి నుంచి మనకు దగ్గర దగ్గర మహాశివరాత్రి వరకు కూడా చలికాలంగానే ఉంటుందండి. పిల్లల్ని వీలైనంత వరకు వెచ్చటి ప్రదేశంలో ఉంచేలా చూసుకోవాలి. ఇప్పుడు చూడండి, మా పాపకి కొద్ది కొద్దిగా ఉగ్గు గిన్నెతో ఈ విధంగా పోస్తూ ఉన్నానండి. దీనివల్ల మనకు స్టార్టింగ్‌లోనే పిల్లలకి దగ్గు, జలుబు అవుతుంది అని మనకు తెలిసిపోతుంది కదా! అదే టైంలోనే మనము ఈ విధంగా రెమెడీ చేసి ఇవ్వడం వల్ల పిల్లల్లో నిమోనియాకి కన్వర్ట్ అవ్వకుండా మనం సేఫ్ అవ్వచ్చండి. పిల్లల్లో చాలా ఫాస్ట్‌గా జలుబు, దగ్గుని నెగ్లెక్ట్ చేశామంటే నిమోనియా కింద అవుతుంది. అంటే కఫం చేరుకొని లోపల నెమ్ము చేరుతుంది. గుర్ గుర్ అనే సౌండ్ వస్తూ ఉంటుంది. అలా రాకుండా ఉండాలంటే స్టార్టింగ్‌లోనే ఇటువంటి చిన్న చిన్న రెమెడీస్‌ని మనం న్యాచురల్‌గా చేసుకుంటే పిల్లలు ఎంతో ఆరోగ్యంగా, అలాగే యాక్టివ్‌గా కూడా ఉంటారండి. మనం గమనించుకోవాల్సిందేంటంటే తల్లులుగా పిల్లలకి జలుబు, దగ్గు స్టార్టింగ్ అవుతూ ఉంది అనే టైంలోనే మనమైతే జాగ్రత్త పడిపోవాలి. కొద్దిగా మనం నిర్లక్ష్యం చేశాము అంటే పిల్లలకి ఒక రోజు నుంచి మరొక రోజుకి మారేసరికి ఇది కన్వర్ట్ టు నిమోనియా అండి, జలుబు, దగ్గు అనేది. సో, బీ కేర్‌ఫుల్ అండి. థాంక్ యూ ఫర్ వాచింగ్. మరొక వీడియోలో కలుద్దాం. బాయ్.